Welcome to our Isan Finland channel. Tervehdus ystävä, Isan Finland esittää. สวัสดีจ้าพ่อแม่พี่น้อง ยินดีต้อนรับสู่อีสานฟินแลนด์แชนแนลเนาะจ้าเนาะ แชนแนล อันคลิปนี้เดี๋ยวพัดสิพามาเก็บหมากเล็บแมวเด้อจ้ะพี่น้อง ว่าซั่นเด้ บ่แม่นหมากเล็บแมวดอกจ้า สิเป็นอันไว้อันผลไม้ชนิดนี้สิเป็นอันฝรั่งเขาเจ้าไว้เฮ็ดไวน์เนาะจ้ะ เบิ่งมันสิเป็นซ่วม เป็นซ่วม คือหมากเล็บแมวนี่จ้ะ คือหมากเล็บแมว แต่ว่าบ้านเฮากะสิว่าคือหมากองุ่นน้อย คือพวกหมากองุ่นน้อย ฝรั่งเขาเจ้าเอาไว้แต่เฮ็ดไวน์เนาะจ้ะ เอา ชมด้วยความเพลิดเพลิน ชอบกดไลค์ กดแชร์ อย่าซับสไครบ์อีสานฟินแลนด์นะจ้าเด้อ เบิ่งคลิปให้จบจ้า ผลไม้ชนิดนี้กะสินิยมทำเป็นน้ำผลไม้เนาะจ้ะ น้ำดื่ม น้ำผลไม้ แล้วก็สิเฮ็ดเป็นไวน์ ไวน์ขาวเนาะจ้ะ เวลาเฮามีดินเนอร์กินกับพวกอาหารทะเล อาหารป่า ไวท์เบอร์รี่ ชื่อของเขา แต่ว่าคือเอิ้นพวงหมากองุ่นน้อยนี่จ้ะ คือพวงหมากองุ่นน้อยนี่ รสชาติก็เปรี้ยว กินกับพริกเกลือ เบ้ย บักสุดยอดเลย ใส่ได้คือกันจ้ะ กินกับพริกเกลือ แซ่บ เวลาบ่มีอันอิหยังที่ว่าผลไม้เปรี้ยวๆ ก็ตัวนี้ล่ะจ้ะ ทดแทน สุดยอด สุดแซ่บ อย่าลืมซับสไครบ์อีสานฟินแลนด์นะจ้า เบิ่งแล้ว กดไลค์กดแชร์ให้นำ ขอบคุณจ้า ไวท์เบอร์รี่ ตัวนี้ สวนอีสานฟินแลนด์ อันภาษาอังกฤษก็สิว่าไวท์เบอร์รี่ละจ้ะ ไวท์เบอร์รี่ เดี๋ยว เว้าเรื่อง คือหมากองุ่นน้อยนี่จ้ะ คือหมากองุ่นน้อยบ้านเฮา คือหมากองุ่นน้อย กินกับพริกเกลือ แต่ฝรั่งเขาเจ้าสิเฮ็ด ทำไวน์เนาะจ้ะ เฮ็ดไวน์ แล้วก็เฮ็ดน้ำผลไม้ รสชาติของมันนี่ เปรี้ยว บุ้ย บักแซ่บเลยจ้ะ หนึ่งในผลไม้ที่ว่ามีวิตามินซี ส่วนลำต้นของเขาก็สิเป็นเนี่ยจ้ะ เป็นใบแบบนี้ล่ะ เป็นใบต้น เป็นพุ่ม พันธุ์นี่สิเป็นพันธุ์สีขาวเด้อจ้ะ เป็นพันธุ์สีขาว เป็นพันธุ์สีขาว สิมีอีกพันธุ์หนึ่ง ต้นแบบหนึ่งก็สิเป็นพันธุ์สีแดง ต้นสีแดง พันธุ์สีแดง สีแดง แล้วก็สิมีสีดำ เดี๋ยวเจ๊พัดสิพามาเก็บหมากองุ่นน้อยเด้อจ้ะ เบิ่ง หมากองุ่นน้อย มันก็เป็นส้วมเนี่ยจ้ะ เป็นอัน เนี่ย เบิ่ง คือหมากองุ่น แต่ว่าชื่อของเขาในอันภาษาฟินแลนด์ วาลโกนี่ วาลโกวีนี่ วาลโกวีนี่ แพทริก tule kelata jos haluan. Mutta et tule sotke. Okei. Kenkä jalka. Ei kun minä välillä ei käy. Joo, mutta ei tule, ei tarvitse. Haluatko syödä? Haluatko? ไป มันก็สิเป็นส้วมสิจ้ะ นี่ ส้วม เฮ็ดน้ำผลไม้ เฮ็ดไวน์ เฮ็ดอิหยังก็ได้จ้ะ แต่ว่าอันนี้พี่พัดตัดมันออก อันนี้มันเลยอัน ปงใหม่ มันกำลังสิอันนี้ มันกำลังสิงาม ต้นหนึ่งนี่ก็ได้หลายกิโลอยู่จ้ะ ได้หลายอยู่ มื้อนี้เปลี่ยนเก็บ เปลี่ยนเก็บหมากไม้ หมากไม้หลายชนิด อยู่สวนอีสานฟินแลนด์ เจ้าก็ว่าอันหมู่คนไทยเพิ่นมาเล่นบ้าน ว่าพี่พัดคือหมากเล็บแมวเนาะ ว่าซั่น คือหมากเล็บแมว หมากเล็บแมวฝรั่งบ่ ว่าซั่น แล้วเพิ่นว่านะ หมากเล็บแมวฝรั่ง มันก็มีส่วนคล้ายอยู่จ้ะ แต่ว่ามันก็แฮ่งเป็นลูกสีขาวเนาะ มันสิมีพันธุ์นี่ มันสิมีลูกสีแดง ลูกสีแดง ลูกสีขาว แล้วก็ลูกสีดำ ลูกสีดำ สีคือบักหว้าบ้านเฮานะจ๊ะ แต่ว่าบ่แม่นบลูเบอร์รี่เด้ มันสิเป็นวีนี่ นี่ล่ะ วีนี่ อันผลไม้ป่า พวกตระกูลเบอร์รี่ทั้งหลายนี่ล่ะจ้ะ ตระกูลเบอร์รี่ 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 เฮ็ดพาย เฮ็ดแยม เฮ็ดขนมปัง เฮ็ดสารพัดที่ว่า รั่งเขาเจ้ามักเฮ็ดเนาะจ้ะ บ้านเฮาก็สิเป็น ถ้าแม่นนั่นก็สิบักม่วงกวนเนาะ แต่ว่าอยู่นี่ก็สิเป็นผลไม้ ผลไม้ฝรั่งThank you for watching our channel อีสานฟินแลนด์ ขอบคุณพี่น้องทุกคนเด้อจ้า อย่าลืมกดไลค์กดแชร์ and see you soon, my friend. Bye bye.